ఇక్కడ మీరు చూస్తున్నది శ్రీకాకుళం జిల్లాలోనే మొట్టమొదటి హైయెస్ట్ వ్యూ పాయింట్ అండ్ వన్ ఆఫ్ ది న్యూయెస్ట్ టూరిజం స్పాట్. ఈ రోజు మనం ఇక్కడికి వెళ్ళబోతున్నాం. మన దగ్గరలో ఎంత బ్యూటిఫుల్ నేచర్ని మీరు ఎప్పుడూ చూసుండరు. ఈ శీతాకాలంలో వెళ్తే ఉంటుంది భయ్య క్లైమేట్ అండ్ గ్రీనరీ నెక్స్ట్ లెవెల్ అసలు. అందుకే మార్నింగే లేచి నేను నా ఫ్రెండ్స్ మీకు సన్ రైజ్ ఎలా కనిపిస్తుందో చూద్దామని మీకు చూపిద్దామని మార్నింగ్ 5కి లేచి స్టార్ట్ అయ్యాం. సూర్య బ్రో ఈరోజు కొంచెం లేట్గా రాబయ్యా అని ఇంకా స్పీడ్గా వెళ్తున్నాం. ఎంత స్పీడ్గా వెళ్ళినా కొండపైన రోడ్లు మీకు తెలిసిందే కదా, అస్సలు రోడ్లలో లేవు, చాలా దారుణంగా చెప్పానన్న. సూర్య బ్రో మనం ఎంత రిక్వెస్ట్ చేసినా తొందరగానే వచ్చేసాడు రా. సర్లే ఈ సన్ రైజ్ ఎక్కడి నుంచి కూడా బాగానే ఉందిగా. వచ్చేసాం మనం అనుకున్న వ్యూ పాయింట్ దగ్గరికి. యాక్చువల్ గా లాస్ట్ టైం జూన్ లో వచ్చి వీడియో చేశాను, అది కూడా యూట్యూబ్ లో అప్లోడ్ చేశా. బట్ అప్పుడు అంత క్లారిటీగా చేయలేదు. కానీ ఇప్పుడు ఈ వ్యూ పాయింట్ ని రీసెంట్ గా ఓపెన్ చేశారు. చూడడానికి చాలా మంది కూడా రావడం స్టార్ట్ చేశారు. ఈ పాయింట్ నుండి చూస్తే మనకి రిజర్వాయర్ ఇంకా చాలా ఊర్లు కనిపిస్తాయి. ఇది నేను వెళ్ళిన రోజు క్లైమేట్, మా ఫ్రెండ్స్ 2 days బ్యాక్ వెళ్లారు. ఆ రోజు పాపం క్లైమేట్ మొత్తం క్లౌడ్స్ రావడం వల్ల అస్సలు వ్యూస్ కనిపించలేదని ఆ క్లిప్ నాకు సెండ్ చేశారు. ఇదే ఆ క్లిప్. యాక్చువల్ గా క్లౌడ్స్ వస్తే మాత్రం అస్సలు వ్యూస్ కనిపించవు భయ్యా. ఎర్లీ మార్నింగే సన్ రైజ్ చూసాం అక్కడ, భలే ఉంది భయ్యా. ఇది ఫోటోషూట్ ఏరియా, కెమెరాతో తీస్తే ఫోటోలు వస్తాయి, ఆ బ్యాక్గ్రౌండ్ తో మామూలుగా రావు. ఆ రోజు వీకెండ్ అవడం వల్ల విజిటర్స్ బాగానే వచ్చారు. నేను ఒక్కడనే అనుకున్నాను, అలాంటి వాళ్ళు చాలా మంది ఉన్నారు ఫొటోస్ పిక్చర్లు. ప్లేసే ఇవ్వట్లేదు అసలు ఫోటో తీసుకుందామంటే. మీరు మీ ఫొటోస్ తాగలే ఏంటి? ఈ షర్ట్ తో పిక్స్ బాగా రావట్లేదా? సరే చేంజ్ చేసేద్దాం, దాందే ఉంది. ఈ అవుట్ఫిట్ ఎలా ఉందో చెప్పండి గైస్. ఉడియమ్మ బడవ కార్లతో కూడా వచ్చేసారా ఈ సన్ రైజ్ చూడడానికి? డెవలప్ అయిపోయింది అయితే బాగానే. ఇప్పుడు పైకి వెళ్ళి చూపిస్తా ఏమేమి ఉన్నాయో. యాక్చువల్గా ఇది షార్ట్ కట్ చేసేసారు, కానీ ఇలా కాదు, లెఫ్ట్ సైడ్ నుంచి సీసీ రోడ్ వేస్తున్నారు, అది మెయిన్ రోడ్. అమ్మయ్య పైకి వచ్చేసా. ఇక్కడ వ్యూ పాయింట్ లో మొత్తం 4 steps ఉన్నాయి. ఇది సెకండ్ స్టెప్ నుండి కనిపిస్తున్న వ్యూ మొత్తం చాలా నీట్ గా కనిపిస్తుంది కదా. మేఘాల్లో తేలిపోవాలని అందరికీ ఉంటుంది. కొన్ని సార్లు ఆకాశం భూమి ముద్దాడుతున్నట్లు కనిపిస్తాయి. అలాంటి ప్లేసే ఇది. మనం ఒక బ్యూటిఫుల్ ప్లేస్ ని, ఒక వండర్ఫుల్ క్లైమేట్ ని చూడడానికి కొడైకెనాల్, కేరళ, మున్నార్, డార్జిలింగ్ వెళ్తున్నాం. కానీ మన శ్రీకాకుళం జిల్లా సీతంపేట మండలం దగ్గరలో ఉన్న ఆడలీకి వచ్చేస్తే, ఈ వ్యూ పాయింట్కి వస్తే చాలు మొత్తం ఒక వండర్ఫుల్ ఎక్స్పీరియన్స్. నేనున్న ఏరియా ఉంది కదా, ఈ ఏరియా రెస్టారెంట్ ఏరియా అంట. సో ఇక్కడ ఒక చిన్న కిచెన్ లా ఉంది. కిచెన్ కదా, అది ఒక రెస్టారెంట్ అంట. ఫుల్ ఆకలేసేస్తుందిరా, ఏమున్నాయో ఫస్ట్ చూసేయాలి. సో కాఫీ, టీ, మ్యాగీ ఇవి తప్ప ఇంకేం లేవంట. రీసెంట్ గా స్టార్ట్ చేసామంటున్నారు. కిచెన్ చూడడానికి ఇలా ఉంది. సో ఇక్కడ QR కోడ్, ఫోన్ పే, గూగుల్ పే అన్ని అవైలబుల్ గా ఉన్నాయి. ఒక్క కప్పు టీ వచ్చేసరికి 15 రూపీస్ అంట. సో టీ ఒకటే ట్రై చేసాం, ఎలా ఉంటుందో ఏంటో అని. అంత వర్త్ లేదు, బట్ స్మెల్ నైస్, కొంచెం స్మెల్ బాగుంది, ట్రై చేయొచ్చు. మన ఆంధ్రప్రదేశ్ 2వ అరకుగా పిలువబడుతున్న ఈ అడలి వ్యూ పాయింట్ ని వరల్డ్ టూరిజం డేనా అంటే సెప్టెంబర్ 27న మన శ్రీకాకుళం జిల్లా కలెక్టర్ గారు, అలాగే ITDA PO యశ్వంత్ కుమార్ గారు, అలాగే ఇన్స్పెక్టర్ గారు చాలా కల్చరల్ ఈవెంట్స్ తో ఘనంగా ప్రారంభించారు. ఆ క్లిప్సే ఇవన్నీ. ఇదేనండి వ్యూ పాయింట్ కి ఎంట్రీ టికెట్. 30 రూపీస్ ఛార్జ్ చేస్తున్నారు. అలాగే మనకు ఒక గైడ్ ని కూడా ప్రొవైడ్ చేస్తున్నారు చూపించడానికి. ఒక వీడియో కెమెరా గానీ తీసుకొచ్చి ఫొటోస్ తీసుకుంటే నార్మల్ గా రావు. ఇలా చాలా మంది ఫొటోస్ తీసుకుంటున్నారు కెమెరాస్ తీసుకొచ్చి, కానీ కెమెరాకి 100 రూపీస్ ఎక్స్ట్రా ఛార్జ్ చేస్తున్నారు. పదండి పైన ఉందో చూద్దాం. హాయ్ ఎవ్రీవన్, ఈరోజు మనం ఆర్లీ వ్యూ పాయింట్కి వచ్చాం. సో ఆర్లీ వ్యూ పాయింట్ ఏంటంటే ఇది రీసెంట్గా స్టార్ట్ చేశారు. సో రీసెంట్గా కాదు, ఇప్పటి నుంచే కన్స్ట్రక్షన్ అవుతుంది. ఇది వరకు లాస్ట్ వీడియోలో చెప్పా కదా చూపిస్తా అని. సో ఈ రోజు అయితే మనం ఆర్లీ వ్యూ పాయింట్కి రావడం జరిగింది. ఏంటంటే ఇక్కడ లొకేషన్స్ మనం చాలా వరకు చూపించాం. నాది కెమెరా కాదు, సో క్లారిటీగా రాకపోవచ్చు, కానీ చూపించే ప్రయత్నం అయితే చేస్తున్నా అందరికీ. సో శ్రీకాకుళంలోనే కాదు, పక్క డిస్ట్రిక్ట్స్ నుంచి కూడా వస్తున్నారు ఇక్కడ ఆర్లీ వ్యూ పాయింట్ చూద్దామని. అసలు ఏముంది ఏంటి అని. ఒకప్పుడు ఆర్లీ అంటే ఎవరికి తెలియదు, ఆర్లీ అనే ఊరు ఉందని కూడా ఎవరికి తెలియదు. బట్ ఈ వ్యూ పాయింట్ వచ్చి నుంచి ఆర్లీ అనేది ఒక అరకు అయిపోయింది అనమాట. అరకు ఎలానో మన శ్రీకాకుళంకి. ఇంకా ఆర్లీ పాయింట్ విశేషాలను అక్కడ ఉన్న జనరల్ మేనేజర్ని అడిగి తెలుసుకుందాం. లెట్స్ గెట్ ఇంటు ది వీడియో. స్టార్ట్ అయ్యి 2 weeks పర్లే వస్తుంది, బాగా వస్తుంది. టూరిస్టులు ఎవరైనా టూరిస్టులు అంటే స్టేయింగ్ వస్తారు. నైట్ ఓకే, మంచి జనం వస్తారు, బాగా వస్తున్నారు. నైట్ స్టేయింగ్ కూడా ఉంది. నైట్ స్టేయింగ్ ఉంటుంది, 3,000 టెంట్. ఓకే, నైట్ స్టేయింగ్ అంట 3 members కి ఆ టెంట్. ఇప్పుడు టెంట్ ఉంది కదా, ఆ టెంట్ లో నైట్ స్టేయింగ్ కి 1000 రూపీస్. అన్న వాళ్ళ నెంబర్ నేను మీకు ప్రొవైడ్ చేస్తాను. సో వాళ్ళకి మీరు ముందు రావాలి అంటే వాళ్ళకి కాంటాక్ట్ అయ్యి ఎంతమంది వస్తున్నారు ఏంటి అని, ఫుడ్ కూడా మీరు ముందే కాల్ చేసి చెప్పేస్తే ఫుడ్ మీకు నైట్ 10 లోపు ఫుడ్ కూడా మీకు ఉంటుంది. యాక్చువల్గా ఇది మేము లోకల్ అంటే ఇక్కడ
సైడ్ కాదు, కింద ఊర్లో ఉంటాం, ఒక 10 km ఉంటుంది. సో ఇది వరకు చాలా సార్లు వచ్చాము, బట్ ఇంక స్టార్ట్ అవ్వకముందు చాలా వీడియోస్ తీసాము. ఇప్పుడు స్టార్ట్ అయింది, ఎలా ఉంటది, ఎలా రన్ చేస్తున్నారు అనే ఎక్సైట్మెంట్ లో వచ్చాము. యా మన వైజాగ్ వరకు వెళ్ళాను, మన శ్రీకాకుళంకి మార్నింగ్ ఇక్కడ వ్యూ పాయింట్ లో ఇక్కడ నైట్ స్టేయింగ్ ఏం చేస్తారంటే మార్నింగ్ సన్ రైజ్ చూడడానికి చాలా బాగుంటది. సెలెక్ట్ చేశారు ఎందుకంటే ఇక్కడ హిల్ స్టేషన్ లో చాలా మంది ల్యాండ్స్ పోవడం కానీ అలా జరిగాయి కదా. సో వాళ్ళకి ఏంటంటే మన ఐటీడీఏ వాళ్ళు ఇక్కడ వ్యూ పాయింట్ డెవలప్ చేస్తున్నారు కాబట్టి ఇక్కడ లోకల్ వాళ్ళకి జాబ్స్ ప్రొవైడ్ చేశారు. అది చాలా మంచి ఐడియా యాక్చువల్ గా చెప్పాలంటే. ఈ అడాలి వ్యూ పాయింట్ జస్ట్ 2 weeks బ్యాక్ స్టార్ట్ అయింది, ఇంక ఇప్పుడిప్పుడే జనాలకి రీచ్ అవుతుంది. మన శ్రీకాకుళంలోనే, మన సొంత శ్రీకాకుళంలోనే ఈ వ్యూ పాయింట్ ఉంది. ఒక టూరిస్ట్ ప్లేస్ ఉంది, ఒకటనే కాదు చాలా ఉన్నాయి టూరిస్ట్ ప్లేస్లు. కానీ ఇన్స్టాలో అడాలి వ్యూ పాయింట్ అనే పేజ్ ఉంటుంది, దాన్ని ఫాలో అయితే మీకు మోర్ అప్డేట్స్ వస్తాయి. అంటే ఎలా ఉంటుంది వ్యూ, ఎలా ఉంటుంది, ఎంతమంది వస్తున్నారు, మార్నింగ్ ఎలా ఉంటుంది, ఈవినింగ్ ఎలా, సన్ రైజ్ ఎలా ఉంటుంది, సన్సెట్ ఎలా ఉంటుంది అని అన్ని అప్డేట్స్ ఉంటాయి. ఇక్కడ ఈ వీడియోలో చెప్పాల్సింది ఏంటంటే రోడ్స్ అస్సలు బాగాలేదు. వ్యూ పాయింట్ డెవలప్ అవుతుంది కదా, సో అలాగే రోడ్స్ కూడా డెవలప్ చేస్తారని చిన్న ఆశ అంతే. రోడ్స్ మీద వచ్చేటప్పుడు, బళ్ళు పైన వచ్చేటప్పుడు చాలా జాగ్రత్త, ఎందుకంటే మొత్తం ఘాటి ఉంటది. సో ఇన్ కేస్ కానీ ఏమైనా బ్రేక్ ఫెయిల్ అయినా, ఇన్ కేస్ ఏమైనా బైక్ ఫెయిల్ అయినా సరే మాత్రం బాడీ కూడా కనిపించదు. జాగ్రత్తగా రండి వచ్చేటప్పుడు. ప్లాన్స్ ఉన్నాయా ఫర్దర్ గా డెవలప్ చేసి? పైన అరకు వ్యూ పాయింట్ ఎలా ఉంటుందో సేమ్ అలానే ఉంది, కానీ అక్కడ ఏంటంటే ఇంకా కొంచెం హై ప్లేస్ లో ఉంటుంది. వైజాగ్ బీచ్ ఉంటుంది, దానివల్ల ఏంటంటే కొంచెం టూరిస్ట్ ప్లేసెస్ ఎక్కువ, టూరిస్టులు ఎక్కువ. మనకి ఇక్కడ బీచ్ ఉండదు, మనకి రిజర్వాయర్ ఉంటుంది. సో ఇక్కడ నుంచి రిజర్వాయర్ క్లియర్ గా కనిపిస్తుంది. అండ్ ఇంకా వీళ్ళకి ప్లాన్స్ ఉన్నాయంట, సైక్లింగ్ అండ్ ఇక్కడ ఆ కొండ ట్రెక్కింగ్ సైక్లింగ్ 2 ప్లాన్ చేస్తారంట. యాక్చువల్ గా స్టార్ట్ అయింది, సమ్ ఇష్యూస్ వల్ల ఆగిందంట, డెవలప్ అవుతుంది. సో ఫర్ ష్యూర్, బట్ ఇప్పుడు కాదు, కొంచెం టైం పడుతుంది. అండ్ ఇక్కడ మీరు రిజర్వాయర్ కి ఇక్కడికి రూప్ వస్తుందంట. రండి వ్యూ పాయింట్ కి, అడాలి వ్యూ పాయింట్ కి వచ్చి ఒకసారి వ్యూ చూడండి. వ్యూ చూసి మీ ఫ్రెండ్స్ కూడా చెప్పండి ఇలా ఉంది, మన శ్రీకాకుళంలోనే ఉంది అని చెప్పండి. టికెట్ ప్రైసెస్ అవన్నీ మీకు డీటెయిల్స్ అన్ని బయోలో పెడతా, సో చెక్ చేయండి. అండ్ ఇంకా మీకు ఇంకా డీటెయిల్స్ కావాలంటే ఈ అన్న నెంబర్ అండ్ ఇంకొక అన్న నెంబర్ ఉంటుంది, సో అన్నకి కాంటాక్ట్ అవ్వండి. మీరు ఇంకా నైట్ స్టేయింగ్ కానీ ఫ్రెండ్స్ తో చాలా బర్త్డే పార్టీస్ అండ్ వీళ్ళు చెప్పడం మర్చిపోయా, వీళ్ళకి మెయిన్ ఏంటంటే ఎకో ఫ్రెండ్లీ చేద్దాం అనుకుంటున్నారు. అంటే ప్లాస్టిక్ పూర్తిగా ఎక్కడ ప్లాస్టిక్ ని యూజ్ చేయకుండా, చేసినా సరే 1 dayలోనే మళ్ళీ రీసైక్లింగ్ పంపించే విధంగా ప్లాన్ చేశారంట. ట్రైబల్ ఏరియాలో ఎలా ఉంటుంది, వాళ్ళ విలేజ్ లైఫ్ ఎలా ఉంటుంది, వాళ్ళ డైలీ లైఫ్ స్టైల్ ఎలా ఉంటుంది, అవన్నీ తెలుసుకోవడానికి ఇక్కడ వచ్చి ఒక 2 days స్టే చేసేలా. అండ్ ఇక్కడ మనకి దగ్గరలో సీతంపేట ఎన్టీఆర్ పార్క్ ఉంది, అండ్ ఇక్కడ వాటర్ ఫాల్స్ ఉంది, అండ్ ఇక్కడ రిజర్వాయర్ ఉంది. అలా ఈ అంటే డెస్టినేషన్ మ్యారేజెస్ అంటారు కదా, సో ఇక్కడ వ్యూ చూసుకుంటూ మ్యారేజ్ చేస్తే అది భలే ఉంటది కదా. అంటే లిమిటెడ్ పీపుల్స్ తో మ్యారేజ్ చేసుకోవాలి అనుకుంటే ఇక్కడ కరెక్ట్ ప్లేస్ అని చెప్తున్నారు అన్న వాళ్ళు. ట్రెక్కింగ్ చేసేటప్పుడు ఆర్లీ నుంచి ఆ పైకి వెళ్ళాలి, సో ఆర్లీ విలేజ్ నుంచి పైకి ఎక్కాలి ట్రెక్కింగ్ చేయాలంటే. సో ఆ విలేజ్ ని కూడా డెవలప్ చేద్దామని చెప్తున్నారు. సో అండ్ ఇంకా వాళ్ళ లైఫ్ స్టైల్ ఎలా ఉంటుంది, ట్రైబుల్స్ ఎలా మాట్లాడతారు, వాళ్ళ జీవన విధానం ఎలా ఉంటుంది, వాళ్ళ డ్రెస్సింగ్ స్టైల్ ఎలా ఉంటుంది. ఓకే, థ్యాంక్ యూ సో మచ్ అన్న. నైట్ స్టే కి పర్లేదు అంటే డ్రింకింగ్ అలా రిస్ట్రిక్షన్స్ అంటే ఫ్యామిలీస్ ఇబ్బంది అవుతారు కదా, బ్యాచిలర్స్ కి డ్రింకింగ్ అంటే కొంచెం రిస్ట్రిక్షన్స్ ఉన్నాయి. బట్ నచ్చుతుంది మీకు కంపల్సరీగా. డ్రింకింగ్ లేకపోతే యూత్ కి అంత ఉండదు, బట్ వాళ్ళు కూడా ప్లాన్ రెమెడీస్ లో ఉన్నారు. వాళ్ళ ప్లాన్ అనేది ఇప్పుడు జస్ట్ మనం ఓవరాల్ వ్యూ చూద్దాం, నైట్ స్టేయింగ్ ఎలా ఉంటది. జస్ట్ చిన్న ఓవరాల్ వ్యూ చూద్దాం. అసలు ఈ గ్రీనరీ చూడండి, గ్రీనరీ ఎలా ఉందో. ఇప్పుడు కొంచెం ఎండగా ఉంది కాబట్టి మీకు అంతకేం అనిపించదు, అంటే నాకు అంతకేం అనిపించలేదు. కానీ ఈవినింగ్ టైంలో వస్తే మాత్రం నెక్స్ట్ లెవెల్ ఉంటుంది, పిక్చర్ క్లారిటీ ఉంటుంది. అండ్ మీరు బాగా ఎంజాయ్ చేయొచ్చు, నాకు తెలిసి బాగా ఎంజాయ్ చేయొచ్చు మీరు. అండ్ ఒక టెంట్లోకి వెళ్ళి చూద్దాం మీకు ఎలా ఉంది ఏంటి అని చూపిస్తా. ఓకేనా, టెంట్ ఓకేనా, నైట్ స్టేయింగ్ టెంట్ ఇది. సో ఒకసారి లోపలికి వెళ్ళి చూద్దాం ఏముంది ఏంటి అని. సో ఇది టెంట్, నైట్ స్టేయింగ్ మాత్రం ఎక్సలెంట్ ఉంటుంది. వస్తే మాత్రం మామూలుగా ఉండదు, కానీ కష్టం. చాలా బాగుంది యాక్చువల్గా చెప్పాలంటే. ఇక్కడ నైట్ స్టేయింగ్కి ఇక్కడ ఫ్రెండ్స్తో కూర్చొని చిల్ అయితే మాత్రం ఉంటుంది. రెయిన్, వేడిగా బిర్యానీ, ఆహా అసలు ఆ ఫీలింగే నెక్స్ట్ లెవెల్ ఉంది అసలు. అయితే డెఫినెట్లీగా ట్రై చేయాల్సిన ప్లేస్ ఇది వ్యూ పాయింట్. అండ్ ఇక్కడ ఎక్కువ చెప్పండి, ప్రకృతి ప్రసాదించిన ఎన్నో అద్భుతాల్లో ఈ వ్యూ పాయింట్ కూడా ఉందేనని నేను అనుకుంటున్నా. మీ ఒపీనియన్ కూడా చెప్పండి. ఒక్కసారి ఇమేజిన్ చేసుకోండి, మన ఫ్రెండ్స్తో అందరితో వచ్చి నైట్ క్యాంపెయినింగ్ చేస్తే ఆ టెంట్లో ఫ్రెండ్స్, బయట చల్లటి వెదర్, హాట్గా ఫుడ్, చిల్ అవ్వడానికి సాంగ్స్, ఇంకేం కావాలి. ఇమాజిన్ చేసుకుంటేనే నెక్స్ట్ లెవెల్ ఫీల్ ఉంది కదా. అలాంటిది నిజంగా మన ఫ్రెండ్స్తో వచ్చి ఇక్కడ స్టే చేస్తే అదొక మెమొరబుల్ డే అవుతుంది కదా. లెట్స్ ట్రై వన్స్. 2 days బ్యాక్ మా ఫ్రెండ్స్ ఈ వ్యూ పాయింట్ చూద్దామని వచ్చారు. వాళ్ళు వచ్చినప్పుడు వర్షం పడింది, ఆ వర్షంలో తీసిన క్లిప్స్ ఇవి. చూసారా ఎంత నీట్గా క్లియర్గా వినిపిస్తుందో ఆ రెయిన్ డ్రాప్ సౌండ్. చాలా అంటే చాలా బాగుంటుంది వెదర్ అండ్ క్లైమేట్. వర్షం పడినప్పుడు అయితే నెక్స్ట్ లెవెల్ ఉంటుంది వ్యూ. అది యాక్చువల్గా వ్యూ అయితే కనిపించదు, కానీ అలా వర్షంలో తడుస్తూ అక్కడ క్యాంపెయిన్ చేస్తే ఉంటుంది భయ్యా, సూపరు. యాక్చువల్గా ఈ శీతాకాలంలో అయితే మొత్తం పొగ మంచుతో కప్పేస్తుంది ఎర్లీ మార్నింగ్. లొకేషన్స్ అన్ని చూసాక రోజు మొత్తం ఎక్కడే ఉండాలనిపిస్తుంది భయ్యా.
మీరు కానీ ప్రీ వెడ్డింగ్ షూట్ కోసమైనా, పోస్ట్ వెడ్డింగ్ షూట్ కోసమైనా, కవర్ సాంగ్ అయినా, షార్ట్ ఫిల్మ్స్ తీయడం కోసమైనా ఈ లొకేషన్ ప్రిఫర్ చేయొచ్చు. ఎందుకంటే అంత గ్రాండ్ గా కనిపిస్తుంది బ్యాక్గ్రౌండ్. అండ్ ఒకసారి మీరు డైరెక్ట్ గా వచ్చి ఎక్స్పీరియన్స్ చేయండి, మీకు డెఫినెట్ గా వావ్ అంటారు. మీరు ఈ అడలి వ్యూ పాయింట్ కి రావాలంటే 2 ways లో రావచ్చు. ఒకటి ఏంటంటే సీతంపేట నుంచి శంభం వైపుగా అదొక వే, ఇంకోటి ఏంటంటే గోలుకుప్ప, గులుమూరు, రాయమన్గూడ వైపుగా రావచ్చు. ఎలా వచ్చినా సరే మాత్రం రోడ్డు చాలా జాగ్రత్తగా డ్రైవ్ చేయండి. రోడ్డు చాలా ఘాటి ఉంటది, ర్యాష్ డ్రైవింగ్ అస్సలు చేయొద్దు. ఇక్కడ నేను చూపిస్తున్నాను కదా ఈ కింద సెకండ్ స్టెప్. ఆల్రెడీ మీకు చెప్పాను రెస్టారెంట్ ఏరియా అని. ఈ రెస్టారెంట్ రీసెంట్ గా స్టార్ట్ చేశారు. సో ఇక్కడ బిర్యానీస్ ఇవన్నీ ఆర్డర్ చేసుకోవచ్చు. ముందు మనం నైట్ క్యాంపెయినింగ్ చేయాలనుకుంటే ముందు మనం వాళ్ళకి కాంటాక్ట్ అయ్యి అవన్నీ ఆర్డర్ పెట్టుకోవచ్చు. అండ్ ఇంకా అది వ్యూస్, మన రోడ్స్ అవన్నీ. అండ్ ఇంకా వంశధార నది చూసారా ఎంత క్లారిటీ కనిపిస్తుందో. ఆ వంశధార నది చూసండి, అదిగోండి మొత్తం అదంతా నదే. సో అదంతా రివర్. సో మేఘాలు చూడండి అంత క్లారిటీ కనిపిస్తున్నాయి. అండ్ ఇక్కడ రిజర్వాయర్, సో ఆ కొండలు అవన్నీ అంత దగ్గర మేఘాలన్నీ ఒక క్లౌడ్స్ అవన్నీ వచ్చేటట్టు కనిపిస్తున్నాయి. సో ఇక్కడ నుంచి యాక్చువల్గా రోప్ ఇచ్చే ప్లానింగ్లో ఉన్నారంట, కానీ ప్రజెంట్ అయితే లేదు, ఇంకా చాలా టైం పడుతుంది. అండ్ ఇంకా ఇక చెప్పాను కదా ఇక్కడ ట్రెక్కింగ్ చేస్తూ వెళ్ళొచ్చు. అండ్ సైక్లింగ్ కూడా ప్లాన్ చేస్తాను. అండ్ ఇక్కడ పైన A1 బిల్డింగ్స్ ఒక గ్లాస్ బిల్డింగ్ లాగా చేసి అక్కడ నుంచి వ్యూ మనం నైట్ నోవోటల్ నుంచి చూసేటప్పుడు ఎలా మనకి బీచ్ వ్యూ కనిపిస్తుందో ఇక్కడ కూడా సేమ్ మన క్లాస్ రూమ్లో అక్కడ నుండి చూస్తే మొత్తం వ్యూ కనిపించేటట్టు ప్లాన్ చేస్తాం. ఇక్కడ బర్త్డే పార్టీస్ అండ్ బ్యాచులర్ పార్టీస్ అన్ని చేసుకోవచ్చు. అండ్ ఒక చిన్న రిక్వెస్ట్ ఆర్ సజెషన్ అనుకోండి, నైట్ క్యాంపెయినింగ్ చేసినప్పుడు డ్రింకింగ్ చేస్తారు కదా, సో ఫ్యామిలీస్ ఉన్నప్పుడు కొంచెం కేర్ఫుల్ గా ఉండాలని చెప్తున్నారు. ఇన్ కేస్ ఫ్యామిలీస్ ఎక్కువగా ఉండి ఫ్రెండ్స్ తక్కువగా ఉంటే ఫ్రెండ్స్ అందరికీ సపరేట్ గా క్యాంపెయినింగ్ సెట్ చేస్తారంట. సో ఇక్కడ నైట్ సెక్యూరిటీస్ కూడా ఉన్నారు. అండ్ అలాగే సరౌండింగ్స్ మొత్తం సీసీ కెమెరాస్ ఉన్నాయి. అండ్ ఇంకా వాటర్ ఫెసిలిటీస్ అన్ని అంతా బాగానే ఉన్నాయి, ఇంకా కొంచెం డెవలప్ చేస్తున్నా. ఆ వీడియోస్ ఇలా రావడానికి కారణం, అరే అక్కడ వీడియో చేద్దాం రా, ఈ టైంలో చేద్దాం రా అని చెప్తే, సరేరా ఐఎమ్ హియర్, యూ డోంట్ వర్రీ అని ఎప్పుడు నన్ను సపోర్ట్ చేస్తూ నన్ను ఎంకరేజ్ చేస్తున్న మా జపానానికి నా మనస్ఫూర్తిగా థ్యాంక్స్ తప్ప ఇంకేం చెప్పలేం. లవ్ యూ అన్న, మళ్ళీ చెప్తున్నా, ఈ వ్యూ పాయింట్ కి వెళ్ళేటప్పుడు మాత్రం బైక్ డ్రైవ్ చేస్తున్నప్పుడు చాలా జాగ్రత్తగా డ్రైవ్ చేయండి, రోడ్ అస్సలు బాగోదు. సో దట్స్ ఇట్ ఫర్ టుడే వీడియో. ఈ వీడియో ద్వారా మీకు ఏమైనా ఇన్ఫర్మేషన్ తెలిసింది అనుకుంటే తప్పకుండా లైక్ చేసి, కామెంట్ చేసి, షేర్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్. నవీన్ రత్నాల.